హాయ్ గాయ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? వెల్కమ్ బ్యాక్ టు మై ఛానల్ రాజస్థాన్ పిల్ల. ఈరోజు నేను ఒక చిన్న పని మీద వెళ్తున్నానండి. సాయంత్రం మా బాబుకి వ్యాక్సిన్ వేపిద్దామని వెళ్తున్నాను. ఇది ఏం వ్యాక్సిన్ అంటే మా బాబుకి 4 ఇయర్స్ అండి. ఇది ఫ్లూ వ్యాక్సిన్ అనమాట. ఫ్రీక్వెంట్గా కోల్డ్ కాఫ్ అవి రాకుండా కూడా మనం ప్రొటెక్ట్ చేయొచ్చు పిల్లల్ని. సో ఇది 2 డోసెస్ కింద వస్తుంది. ఫస్ట్ డోస్ నేను జూన్లో వేయించాను, సెకండ్ డోస్ 1 మంత్కి. సో ఇప్పుడు వెళ్తున్నాం అనమాట జూలైలో. సో 2 డోస్ వేపిస్తే పిల్లలు ఫ్రీక్వెంట్గా ఈ రైనీ సీజన్లో కానివ్వండి, లేకపోతే వింటర్ సీజన్లో కానివ్వండి, ఫ్రీక్వెంట్గా కోల్డ్ కాఫ్ అలా రాకుండా ఉంటుందన్నమాట. చాలా మంచిదండి ఈ ఫ్లూ వ్యాక్సిన్. సో మీరు కూడా మీ పిల్లలకి వేయించాలనుకుంటే మీ డాక్టర్ని కన్సల్ట్ అవి వేయించండి. ఇంకా డాక్టర్ దగ్గరికి వెళ్తానే ఇంజక్షన్ భయం అని చెప్పి కాసేపు మారం చేశారండి. ఇంకా మా హస్బెండ్, నేను, డాక్టర్ అందరం కలిసి తన్ని కన్సోల్ చేసి మొత్తానికి ఒప్పించేసాము. అలాగే వ్యాక్సిన్ కూడా వేయించేసాము. 1 డే అయితే ఫీవర్ వచ్చిందండి, ఏం పర్వాలేదు.